40 দিন পর্যন্ত রাখছইন, রাখিয়া এর বাদে ভাঙাইছইন। অউ কারণে আমরার দেশর মানে ইগুরে চাল্লিশা কইন, আপনারা বুঝইন ইতা? হ্যাঁ? আচ্ছা, না বুঝলে অইছে, কই জানি না। হে বারো আস্তা কইবা, ইতা পারে না, কিতা বলা। ফতোয়া বজ্জাজিয়ার মধ্যে আনছইন। ফতোয়া বজ্জাজিয়ার মধ্যে আনছইন, يكره اتخاذ الطعام في اليوم الأول والثالث وبعد الأسبوع। এক দিনও, তিন দিনও, হাফতা বাদে ফিন্নি সকাত করা মকরু। অউ মাটিত আবার তুমরারে ঘুরাইয়া নিমু। আমরা আইজ তো জানাজা করিয়া আইলাম, তো অইবো না নি, মাটিত ঘুরিয়া যাই না নি? মুসলমান আর খ্রিস্টান, পৃথিবীর মধ্যে সব থাকি বেশি মানুষ অইলা খ্রিস্টান, আর 2 নম্বর অইলা মুসলমান। অউ তো এরা খবর দেয়, হিন্দু মানুষ তারা জ্বালাইলে, জ্বালাইলে তারা চালিও তো মাটির লগে মিলে না নি? তে তো منها خلقناكم আছে, وفيها نعيدكم ومنها نخرجكم, এর থাকি আমি আবার তুমরারে উঠাই। আমরারে আবার তাইন উঠাই, আস্তা মানুষ অই যিবা, আর কুনু অসুবিধা নাই। ومنها نخرجكم تارة أخرى, তুমরারে আমি আবার উঠাইমু। অউ অগু পড়িয়া আমরা মাটি দেই না নি? জি? তো আপনার হাদিস শরীফো আয়, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, ও হাসারা, হে সিন রে, হাসারার অর্থ অইলো আত অখান ওলা হরাইছো, লইয়া তিন ডলা মাটি দিছো। কাইল আমারে একজনে কইছইন যে বাংলাদেশর দিকে কইছে যে আপনার ইটা মাটি দেবার ইগু ইগু ইটা নাই। আমি কই, ই বেটা কইছে তার নাই, তার গেছে তার নাই। ইটা হুদ্দা আলতু কিন্তু খালি মাতইন, যে কইছে নাই, আপনারে কইয়ার, অগু পড়িয়া দিও। মনো রইবো নি? অগু মনো রইবো। লগে আরোগু মনো রইতো না। ইগু বাক্কা লম্বা, ইগু কঠিন। হ্যাঁ, ইগু কঠিন। পারতা না, আলিম অকলে পারবা। শামী কিতাবর মধ্যে আল্লামা ইবনে আবিদিন রহমতুল্লাহি তাআলা আলাইহি আনছইন, যে সময় মাটি দিত, অউ সময় পড়িত, اللهم دافع الأرض عن جنبيه। আয় আল্লাহ, তার দো পার্শ্ব থাকিয়া, দো সাইড থাকিয়া তুমি মাটিরে সরাই দেও। দো সাইড অইতে বুঝা গেল, আমরা যেলা ফুতাই, ওলা ফুতানি অইতো না নি? মাতো না। বুঝতে পারা যায় না। আমরা যেলা ফুতাই, ওলা ফুতানি অইতো। অউ অইয়া থাকলো ওলা। সাইড থাকিয়া মাটি সরাই দে, ওলা ফুতানি অইতো না নি? যদি আমার যে ভাই অকলে বেশ বুঝিয়া, বেশ বুঝিয়া যে ভাই অকলে গড়ি গড়ি কইন, ইলা যদি অয়, তে কইতো অয়, আল্লাহ তার উপর থাকি আর তল থাকি মাটি হরাই দেও, দো সাইড থাকি কইলা না, আমি ওলা না নি? সাইড কওয়ায়ও বুঝা যায়, আমরা যেলা মাটি দেই, ওলা দেওয়া অইতো, খালি পশ্চিম বাদি মুখখান ফিরাই দেওয়া অইতো। উমদাতুল কারি শারহ সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন। হাদিস শরীফে আল্লাহর হাবিবে ফরমায়, তারা রাখিও বদরুদ্দিন আইনি আনছইন, কসাইগঞ্জর মৌলভী নায়, তেরাপুরর ইমাম সাহেব নায়, আর বড় মসজিদর ইমাম সাহেব নায়, ইমাম বদরুদ্দিন আইনি আনছইন। যে সময় মুর্দারে ফুতানি অইবো কবরর মাঝে নিয়া, অউ সময় আযাবর ফিরিস্তা আইবা মাথার ডাইন মাথা থাকিয়া, মাথার সাইডে দি আইবা আযাবর ফিরিস্তা। অউ সময় তার নমাজি আইবো, আইয়া কইবো, "খবরদার, তারে আযাব দিবা না, ইগু মানুষ নমাজি, ইগু যাইবা গিয়া।" এর বাদে পাওর ধার থাকিয়া আইবো আপনার আযাবর ফিরিস্তা। অউ সময় রোজা যে আছে, রোজার ফিরিস্তা অকল আইয়া কইবা, "খবরদার, ইগুরে কুনু আযাব দিও না, ইগে নমাজ উমাজ হামেশা পড়ি, যে রোজা রাখছে।" অউ মাথার ধার, পাওর ধার গেল। এর বাদে আইবো ডাইন ধার থাকি আইবা, মাথার ধার থাকি আইবো নমাজ, পাওর ধার থাকি আইবো রোজা, ডাইন ধার থাকি আইবো যাকাত, আর বাউ ধার থাকি আইবো সিলা রহমি। এখন ইগুরে আমার যে ভাইয়াইন্তে কইন ফুতানি অইতো গড়ি করিয়া, ইনো ডাইন আর বাউ কইলা, তুমি যেন কানো পাইলা, গড়ি গড়ি ফুতানি অইতো। কানো পাইলা, ইগু হাদিস কইয়া। ইগু কানো। বুঝছো না বালা করি, না বুঝিয়া অউ গিয়া দি দিলা যে ছাগলে। দিয়া দিলাইলাম, একবারে স্পষ্ট হাদিস অয়, যাইন যার মালদার। আর অউ আগর হাদিস পড়ছি, ইগুত কইছইন, "আল্লাহুম্মা জাফিল আরদা আন জামবাইহি।" আয় আল্লাহ, তার দো পার্শ্ব থাকি তুমি যে মাটিরে সরাই নেও। যদি গড়ি গড়ি ফুটানি অইতো, কইলাম নে মাথার ধার থাকি আর তল খুদিয়া লইয়া যাও গিয়া। হ্যাঁ, মাটি হরাই লইয়া যাও গিয়া। ইনো কইছইন দো ধার থাকি মাটি হরাই নেও, এতে বুঝা গেল আমরা যেলা মুর্দারে ফুটাই, ওলা ফুটানি অইতো। ই আনুক্কা মুসলা খান থাকি এখন বার করো, আমার তো হুনিয়া ডর করে। আইজ 3-4 বছর আগে আপনারার চাঁদপুরর মসজিদ থাকি রোজা মাস আমার একজনে ফোন করছইন, বুলে, "কিতা অইছে?" বুলে, "আমরা সারা মানে হালকি নামাজ পড়ি বইয়া, ই মোল্লা বেটা খান থাকি আইয়া তাইন মুসলা দিয়া কইছইন, উবাইয়া অইতো, আর তাইন শুরু করি দিছইন উবাইয়া, বাদে মানে কিছু দরিয়া মানে কিছু খিলাইছে। খিল খাইবার কাম করলে খাইবায় না।" ও কিছু খিলাইছো? দক। বাদে আমি কইলাম, "আচ্ছা, খিলাখিলির কাম নাই, বেটা জানছে না হুদ্দা।" মুসলা জানা রাখিও, যত নফল নামাজ আছে, সব নফল নামাজ উবাইয়া পড়লে সওয়াব বেশি। একমাত্র বিতিরর বাদে যে দুই রাকাত নামাজ আছে, হালকি নফল, অগুন বইয়া পড়লে সওয়াব বেশি। উমদাতুল কারি শরহ সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মুহাম্মদ ইবনে আহমদ আল-আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন, এই দুই রাকাত, كان النبي صلى الله عليه وسلم يصلي صلاتين خفيفتين جالسا। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বইয়া দুই রাকাত নামাজ পড়িতা পাতলা, এর লাগি ইগুর নাম অইয়া থাকলো হালকি। কাইল আসলাম এক জাগা, তিন হালকি, তে মিয়া সাবে বুলে কইছইন, ইগুর নাম অইলো হালকি। বুলে, "মানে?" বুলে, "মানে অইলো হাবুর শেষে পড়া অয়।" বুলে, "এগু বেটাও। হ্যাঁ, এগু বেটাও তার দি দিছে।" যে জাগাত হাদিস শরীফো স্পষ্ট আছে যে পাতলা দুই রাকাত নামাজ আল্লাহর নবীয়ে বইয়া পড়িতা, পয়লা রাকাতো পড়িতা إذا زلزلت الأرض زلزالها, আর বাদর রাকাতো পড়িতা قل يا أيها الكافرون। মনো রইবো নি? হ্যাঁ? না, মুসলা বেশ বুঝিয়া উবাইয়া শুরু করি দিবা। বার করিয়া চাইও, ইংল্যান্ড তো পাইবা কিনা জানি না, সব আলিমে পাইতা না। ফতোয়ায়ে আব্দুল হাই মুহাদ্দিসে লখনবী অখান পাইবা, অনর মাঝে আনছইন যে তানে জিগানি অইছিল, যত নমাজ আছে, সারা নমাজর মাঝে নফল নমাজ উবাইয়া পড়ার সওয়াব বেশি। তাইন কইছইন, "ঠিক আছে, খালি একটা নমাজ বইয়া পড়ার সওয়াব বেশি, ইগুর নাম অইয়া থাকলো হালকি নফল।" মনো রইবো নি? সারা মাইনষে বইয়া পড়িতরা, তুমি অত বড় পরেজগার খান থাকি গিয়া উবাইয়া শুরু করি দিছো। আল্লাহর হাবিবে ফরমাইন, "الفتنة نائمة فمن أيقظها فعليه اللعنة।" ফিতনা যেগু, এগু ঘুমন্ত অবস্থায় থাকে, যেগে ইগুরে জাগাই দিবো, ইগুর উপরে লানত পড়বো। সারা মাইনষে ইনো বইয়া পড়িতরা, তুমি বড় পরেজগার গিয়া উবাইয়া শুরু করলায় কেনে? সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দুরূদ শরীফ বড় করি পড়িও, ছুটিবার একমাত্র তুমার তান পথ অগু, আর কুনটা না। অগু বড় করি দিলে জানে পড়িও। তো যাও, অউ যে আপনার এই মাটি থাকি আমি তুমরারে পয়দা করছি। হযরত আদম আলাইহিস সালাতু ওয়াস সালাম মাটিরে মক্কা এবং তাইফর মাঝখানোর যে জমিন আছে, অউ জমিন থাকি আনিয়া বানাইছইন। মক্কা শরীফ এবং তাইফ দুখানোর মাঝখানোর জমিন থাকি নিয়া হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে বানাইছইন। তফসিরে খাজিনর মধ্যে আলাউদ্দিন আলী ইবনে মুহাম্মদ ইবনে ইব্রাহিম আল বাগদাদি সুফি আল মারুফ বিল খাজিন রহমতুল্লাহি তাআলা আলাইহি আনছইন। আনছইন হযরত আপনার আজরাইল আলাইহিস সালাতু ওয়াস সালামে বাকি যত আছলা সব গেছে, জানতা পারছইন না। একমাত্র আজরাইল আনছইন, আল্লায় জিগাইলা, "আজরাইল, মাটি আনতে, মাটিয়ে কুনতা কইছে নি?" বুলে, "অ, তুমারে ধরিয়া ফালা চাইছে।" কইছে, "আউযু বিল্লাহ।" আল্লারে ধরিয়া আমি ফানা চাইয়ার। বুলে, "তুমি কিতা কইছো?" বুলে, "আমি কইছি, আমি অউ কথা কইছি যে ইতা যতউ তুমি করো, আমি তুমারে আর ছাড়িয়ার না। আল্লায় হুকুম করছইন তুমারে নিবার লাগি, অউ মাটি নিয়া যাইয়ার।" অউ আল্লায় কইছইন, "আজরাইল, তুমি বড় নিষ্ঠুর, এর লাগিয়া এই মাটি দি যেগু বানাইমু, ইগুর জান নিবার লাগি তুমারে বানাইলাম।" তফসিরে খাজিনর মধ্যে আলাউদ্দিন আলী ইবনে মুহাম্মদ ইবনে ইব্রাহিম আল বাগদাদি সুফি আল মারুফ বিল খাজিন রহমাতুল্লাহি তাআলা আলাইহি আনছইন, যে সময় বানাইলা, বানানির বাদে হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে এই বানাইবার আগে এই মাটিরে 40 দিন পর্যন্ত আপনার এক জাগার মাঝে খাই রাখছইন, খমির কইন না নি? বুঝছো নি? আপনারা বুঝছইন নি কুমার? জি, ওজন আটা উটা দিয়ে করি, খমির। 40 দিন পর্যন্ত রাখছইন, এর বাদে বানাইছইন। এর লাগিয়া 40 দিন পর্যন্ত মানুষর মরার বাদে তার অবস্থা একটা পরিবর্তন অয়। তফসিরে ফতুল আজিজর মধ্যে শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমাতুল্লাহি তাআলা আলাইহি আনছইন, إذا السماء انشقت وأذنت لربها وحق। অউ আয়াতর তফসির, অউ সূরার তফসিরো নিয়া লেখছইন, 40 দিন পর্যন্ত মুর্দার রুহ বাড়ির লগে সম্পর্ক রয়, আর এর বাদে মুর্দার রুহ বাড়ি থাকি ছুটি যায়, একমাত্র শুক্রবারে আয় আর আয় না। এর লাগিয়া ইমাম দেহলভী রহমতুল্লাহি তাআলা আলাইহি রেওয়ায়ত করছইন যে কিতা করিও, শুক্রবারে বেশ করিয়া তুমরা লিল্লাহ সদকা দিও, তুমরার মা বাপ যারা আছইন, ইতা মুর্দা অকলে বার চায়, আর অউ শুক্রবারে মুর্দা অকলর রুহ আইয়া বার চায়, আমার লাগি কেউ কুন্তা করে নি। হ্যাঁ, 40 দিন পর্যন্ত রাখছইন, রাখিয়া এর বাদে বানাইছইন। অউ কারণে আমরা দেশর মানে ইগুরে চাল্লিশা কইন, আপনারা বুঝইন ইতা? হ্যাঁ? আচ্ছা, না বুঝলে অইছে, কই জানি না। হে বারো আস্তা কইবা, ইতা পারে না, কিতা বলা। ফতোয়া বজ্জাজিয়ার মধ্যে আনছইন, ফতোয়া বজ্জাজিয়ার মধ্যে আনছইন, يكره اتخاذ الطعام في اليوم الأول والثالث وبعد الأسبوع। একদিনও, তিন দিনও, হাফতা বাদে ফিন্নি সকাত করা মকরু। হাশিয়াতুত তাহতাবি আলা মারাকিল ফালাহ কিতাবর মধ্যে ইমাম আহমদ ইবনে মুহাম্মদ ইবনে ইসমাইল আত-তাহতাবি হানফি রহমতুল্লাহি তাআলা আলাইহি আনছইন, وفيه نظر, এনি মুসলা ইগু ঠিক নায়। ই কিতাব বাইর পাইছইন, বেউ তো ইয়া কইছইন, লাগছে বাজি, ইতা পারে না। তা ফিন্নি সকাত ইতা করিও না। ইতা আর না, হিকান আর তাইন চাইছইন। হিকান চাইলে পাইলা অনে তো সব। হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে বানাইছইন, বানানির বাদে আল্লাহ পাক পরওয়ারদিগারে আলমে সবরে কইছইন, "তুমরা সইজদা করো।" কওয়ার বাদে সবে সইজদা করছইন, হি করছে না। কে করছে না? করছে না, হউ বড় বেটা চিন্তা তো। জানা আছে নি? ও ই বেটা করছে না। ই আর ইটা মানছে না। সর্বপ্রথম সইজদা করছইন কে? সর্বপ্রথম সইজদা করছইন হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালামে। হায়াতুল হায়াওয়ানিল কুবরা কিতাবর মধ্যে ইমাম কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি আনছইন, সর্বপ্রথম সইজদা করছইন হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালামে। হ্যাঁ, তো যাও, সইজদা উজদা করার বাদে, ও আচ্ছা, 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 আচ্ছা। ভালা আছো না? তো এই যে আপনার হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালামে সইজদা করছইন, এর বাদে আব্বু মিকাইল, ইসরাফিল, আজরাইল সবে করছইন। এক বেটা আছলো বড় পরেজগার, 5 লাখ, 5.5 লাখ বছর ফিরিস্তা অকলর ইমামতি করছে, তানরে করে থইয়া হি আপনার ইমামতি করছে, বুধবার আনি কত বড় ইমাম, বুধবার শুনলে 5.5 লাখ বছর। আল্লায় জিগাইলা, "ওয়া তুই সইজদা করলে না কেনে?" বলে, "خلقتني من نار وخلقته من طين।" তানে বানাইছো মাটি দিয়া, আর আমারে বানাইছো আগুন দিয়া। মাটি থাকি আগুনর দরজা বড়, আগুন খালি উপরে দি যায়, আর মাটি কতখান গিয়া মাধ্যাকর্ষণ শক্তি এটা নিয়া রাখে, এর মধ্যে নিচে দিয়া অয়। হ্যাঁ, ও এর লাগি তান থাকি আমি বালা। তো আল্লাহর নবী যে নূর মোবারক হযরত আদম আলাইহিস সালাতু ওয়াস সালামর পেশানির মধ্যে আছলো, তফসিরে কবিরর মধ্যে ইমাম ফখরুদ্দিন রাজি রহমতুল্লাহি তাআলা আলাইহি আনছইন। অউ জাগার মাঝে হযরত আদম আলাইহিস সালাতু ওয়াস সালামর অউ জাগার মাঝে আল্লাহর হাবিবর নূর আছলো। তে ই যে আপনার সইজদা এগু আল্লাহর হাবিবরে তাজিম করা আছলো, হি আর মানছে না, না করছে, আমি পারতাম নায়। এরলাগি এখন পর্যন্ত আল্লাহর হাবিবরে যারা তাজিম করইন না, সবটা ঠিক আছে, মানিলাইন, কিন্তু ই মাত গিয়া আনলেউ আস্তে আস্তে মিশি যায়, জানি? সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো যে আদমরে বানানি অইলো, বানাইয়া সইজদা উদ্দা ই আর করলো না, না করলো, ইবার তো আল্লায় কইলা, "বাস, আমার থেকে বারো, যা, হাট।" অউ কইলো, "রাব্বি আনজিরনি ইলা ইয়াউমি ইউবআসুন।" আয় আল্লাহ, তুমি আমারে কিয়ামত পর্যন্ত টাইম দেও, আমি বাঁচিতাম। ক্বালা ইন্নাকা মিনাল মুনজারিন। অউ উঠিয়া ই কইলো, আল্লায় কইলা বুলে, "যা, তোরে আমি টাইম দিলাম কিয়ামত পর্যন্ত।" এরলাগি মূল যে শয়তান ইগু আবো জিন্দা আছে, বুঝলাইছো? ইটা বাদ মানু এগু হামাই গেলে বাড়ি, কি মহল্লা, কি ঘরো ঠাই দেয়, মাতো না। কেউ মাতো না কি? বাদ মানু হামাই গেছে মাতে হুঙ্গা দিব নি? না, তে জি না কইও। এরলাগি কিতাবো লেখছইন, বাদ মানুর ধারো যাইও না। বাদ মানুর ধারো গিয়া হারলে অউ যে তুমারে বিভিন্ন রকম তুমারে অসুবিধা করবো। যত বড় মশারি অউক, 4000 টেকা দি মশারি বানা, মশা এগু যুদি হামাই যায়, আস্তা রাইত তুমারে খালি চেঙ্গল বেঙ্গল দেখাইবো নায় নি? বাদ মানু এগু যুদি গাউত থাকে, তে তুমারে শিখাইয়া ছাড়িবো। শয়তানর আওলাদ অইলো মাত্র সাতগুয়া, ইগুইন্তে হারিলাইছইন। আইজ পর্যন্ত মানষে আরাম পাইতরা না। তেউ শয়তানরে আল্লাহ পাক পরওয়ারদিগারে আলমে কইছইন, "যা, তোরে আমি কিয়ামত পর্যন্ত টাইম দিলাম।" قال فبما أغويتني لأقعدن لهم صراطك المستقيم. অউ হি উঠিয়া কইলো, "তুমি আমারে যেলা গুমরা করছো, আমি তুমার ইগুইন্তরে পথর মাঝে সিধা পথো আমি বই থাকমু।" আল্লায় গুমরা করইন না হেদায়েত করইন? মাতো না। আল্লায় হেদায়েত করইন। হি আল্লারে কর, "তুমি আমারে যেলা গুমরা করছো, বুঝবায়? فبما أغويتني لأقعدن لهم صراطك المستقيم." হি যত দুনিয়ার যত মুসলা যেগুন আছে, খান থাকি খান থাকি বার করে, ইতার আগাও নাই, গুড়িও নাই, মাঝখানো নাই, আর বাকি মানষরে খালি বেদাতি কয়। শয়তানে আল্লারে কর, "তুমি কিতা আমারে যেলা গুমরা করছো?" হামেশা আল্লায় মানষরে কিতা করইন? হেদায়ত করইন, আর ইনো শয়তানে কয়, "তুমি আমারে গুমরা করছো।" বুঝিও বালা। এখন যেলা আইজ গেলাম, এই পাঁচগ্রাম অফিসার আছলা, পাঁচগ্রাম পেপার মিলর অফিসার আছলা, মহিবুদ্দিন লস্কর। তো গেলাম, গেবার মধ্যে আমি কইলাম, "আতর আনো।" তো আতর আনলা, আমি কপালো লেখি দিলাম, আত দিয়া, কপালো আঙ্গুল দিয়া লাগাইয়া। লেখি দেওয়ার বাদে শেষ করি একজনে কইলা, "হুজুর, কয়জনে কইছইন এগু ইলা কপালো লেখতো না?" মানে, বলে, "না, ইলা লেখার কুন্তা নাই, ওই যে পড়িছে নি।" বলে, "কিয়া, তাইন তো আলিম।" "দূর বেটা আলিম। আমি আলিম বালাই, তো কিবা পড়িছে? কিতা মাতস?" কবির ই কিতাব বার করিয়া চাইও, আল্লামা ইব্রাহিমে হলবি রহমতুল্লাহি তাআলা আলাইহি আনছইন। মজমাউল আনহার আলা শারহে মুলতাকাল আবহার কিতাব বার করিয়া চাইও, অনো আনছইন। ফাইন কাতাবা আলা জাবহাতিহি, তার কপালর মাঝে বিসমিল্লাহ লেখি দেয় যদি, ফিরিস্তা অকলে আইয়া যেমনে কফন হরাইন, হরাইয়াও বিসমিল্লাহির রহমানির রহিম দেখইন, দেখিয়াও ফালাইয়া যাইন গিয়া। কিতাব তো। আরক বেটায় কইছে, কপালো আত দিলে আঙ্গুলে উপরে উপরে লেখতা, বুলে খালি ইলা উপরে ঘুরাইলে কিন্তু বার অইবো। হ্যাঁ? চাইও শরহে ফেকে আকবর বার করিয়া মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি কিতাবতর মানা লেখছইন, আঙ্গুল দিয়া সুন্দর করিয়া বা কলম দিয়া জাগাত লাগাইয়া যেলা অক্ষর স্পষ্ট অয়, ওগুর নাম অইলো লেখা। পড়ি গেছে, উদ্ধার খালি কত খানা লাইও বেল্লা বেল্লা করি দিলা। হ্যাঁ? এ কইলা, এগুপ পারে না, হিগুপ পারে, আর ওটা নাই, আর ওটা নাই। সাল্লাল্লাহু আলা ওয়ালা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই যে শয়তান আছে, এই যে শয়তান, ই কইছে, "আল্লাহ রে, তুমি আমারে গুমরা করছো।" আল্লায় মানষরে হেদায়েত করইন, আমরা পড়ি ইহদিনাস সিরাতাল মুস্তাকিম। আয় আল্লাহ, তুমি আমরারে সিরাতে মুস্তাকিমর তরফে হেদায়েত করিও। জানা রাখিও, রাসূলুল্লাহর এক নাম অইলো সিরাতে মুস্তাকিম। আয় আল্লাহ, তুমি আমরারে নবীর তরফে হেদায়েত করিও। এই সিরাতে মুস্তাকিম আমরারে হেদায়েত করিও। আল্লাহ হেদায়েত করইন, আর ই কর তুমি আমারে নষ্ট করছো। ও তারা কইছে, "যা, কিয়ামত পর্যন্ত থাকবি।" ও হি কিয়ামত পর্যন্ত আছে। তে নবীরে সর্বপ্রথম মাটি কইছে কে? শয়তানে। খালাকতানি মিন নারিন ওয়া খালাকতাহু মিন তিন। আমারে তুমি বানাইছো আগুন দিয়া, তারে বানাইছো মাটি দিয়া। নবীরে কে মাটি কইছে? শয়তানে মাটি কইছে। পয়লা মাটি করা কিগু? শয়তান। এখন যেগুলো নবীরে ইলা কইবা, তাইন তাইন তার গুরুর মানুষ নায়নি? মাতো না। জিও, আমরা বিশ্বাস করি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অইয়া থাকলা নূর। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অইলা নূর। তান মা হযরত আমিনা রাদিয়াল্লাহু তাআলা আনহা কইতরা, আখতা আমি দেখলাম, আমার গেছ থাকি এক নূর বারইয়া পূব আর পশ্চিম সারারে ফর্সা করি দিছে। নবী আবো মাটির রইলানি? তান মা কইতরা, আমিনা। আমিনারে আমিনা অউ কারণে কওয়া অয়, লিআন্না আমানা উম্মতিহি ফিহি, আল্লাহর হাবিবর আমানতরে আল্লায় আমিনার পেটর মাঝে রাখছইন, এর লাগি আমিনারে আমিনা কওয়া অয়। বুঝছো? তো হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ পাক পরওয়ারদিগারে আলমে বানাইলা। বানাইয়া তো আমরার বাপ হিসাবে তানে দুনিয়ার মধ্যে দিছইন। আমরা হযরত নূহ আলাইহিস সালাতু ওয়াস সালামর বাপ, আমরার বাপ অইলা আদম আলাইহিস সালাতু ওয়াস সালাম, নানি? আমরার বাপ আদম আলাইহিস সালাতু ওয়াস সালাম নায়নি? এখন আমার বাপও যেলা আদমর ফুয়া, আমিও তো অলা ফুয়া নানি? তে আমার বাজি আর আমি দুজনে ভাই আনিনি? ওবা, এখন মুড়িয়া খাই লাইছে। একবারে খাইয়া হ্যাঁ? তাইন আমরার বড় ভাই বুলে, পড়ো সবে, নাউজুবিল্লাহি মিন যালিক। ও, হবরে, বড় করি পড়ো। নাউজুবিল্লাহি মিন যালিক। বড় করি পড়ো, যাতে বুঝবায় তোমার নাইর তলে বেমার আছে। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো আমার ভাই অকল, এই যে মানুষ আছইন, মানুষরে যে সময় আপনে কিতা করলা, জনাজা করলা, জনাজার সময় আমরার মাইনষে জিগাইন না নি, এর আমল খাসলত বালা আছলো নি না, না জিগাইন নি? বড় কমে কইলা, তুমার তান ইতা জিগাইন না। তো আমরা কিতা কই? বালা। এখন অউ হাদিসো নিয়া সওয়াল করছো, যদি মানুষটা বাদ অয়, আর আমরা সারায় বালা কইতে কিতা অইবো? কইতরা فيه قولان للعلماء، أصحهما أنه ينفعه وإن لم يطابق الواقع। শুদ্ধ মত অইলো, যদি একেবারে প্র্যাকটিক্যালি মানুষটা খারাপ থাকে, আর আমরা হাবুয়ে বালা কইলাই, তে ইগে তারে বালা কওয়ায় তার লাভ অইবো। এর লাগি তো আমরা বালা খাই, বলে কই নি, আমরা বালা কইলে বালা অইবো। তুমার মুখ ওখান মুখ রইছে। তুমার মুখে বালা আর ঠেঙ্গা লইতে কোনটাও বুঝাইতে না। তুমার ইখান আর মুখ রইছে নি, তুমি কিতা বুঝাইতে? দারেকুতনি কিতাবর হাওয়ালা, ইখান হাদিসর কিতাব। ওখানর হাওয়ালা দিয়া উমদাতুল কারি শরহ সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমাতুল্লাহি তাআলা আলাইহি আনছইন, যে সময় কুনু বাদ মানষরে উম্মতে মুহাম্মদিয়ে বালা কইলা, অউ সময় ফিরিস্তা অকলে গিয়া আল্লারে কইন, "আল্লাহ, আমরা তো জানি তুমার ইগু বালা নায়, তুমার উম্মতে মুহাম্মদিয়ে ইগুরে খালি বালা কইতরা।" অউ আল্লায় কইন, "ইগুনতে কইলাইছইন, তুমি তারারে বাদ দিলাও।" উম্মতে মুহাম্মদির কি দাম? হি তার দাম দিতো চায় না করি, বাদ মানষরে বালা কইলে আল্লায় বালা মানিলে, তোর ইখান মুখও না, ঠেঙ্গা মিথ্যা বুঝো আসলা। উম্মতে মুহাম্মদি থাকি অইতো, তোর মাত অইতো না কেনে? আল্লায় মানতা না কেনে? মানলা অনে, তোর যদি উম্মতে মুহাম্মদি থাকি অইতে। وكذلك جعلناكم أمة وسطا لتكونوا شهداء على الناس ويكون الرسول عليكم شهيدا। আমি তুমরারে ইনসাফআলা উম্মত বানাইছি, কিয়ামতর দিন তুমরা নবী অকলর উপরে সাক্ষী দিবায় এবং তুমরা সত্যবাদী বলিয়া তুমরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাক্ষী দিবা যে আমার ইগুনতে ঠিক কইতরা। তুই মূলও নাই, ঠেঙ্গা মিথ্যা বুঝাস না। হ্যাঁ? ঠেঙ্গা মিথ্যা কোনটাও বুঝাস না। আমারে গালিয়াইও না তুমি তাইন, আমার কাছ থাকি, আমার লাগি দোয়া করিও যে তুমি তাইন যেটা হুসুত বাসুত করো, ইটা একেবারে হুদ্দা করো, ইটার কুনু দলিল নাই। অউ চাইও, প্রত্যেক কিতাবর নাম কইয়া যাইয়া, থাকে তে চাইও, থাকে না আমার তাইন আছে, যাইও আমি ভাত খাওয়াইয়া গরিব আল্লাহ দরুদ জ্বালা মারি দিব। হ্যাঁ, ইভেন আইতে কারে ভাড়াও দিয়া দিব। চিনিয়া আইবা, দেখিয়া আইবা। ই হুদ্দা মানুষ নষ্ট করবার মানে কিতা? যেতা খানা, যেতা বেল্লারি বেচারি কই দিলা। কওয়ার বাদে দুই তিন কইলা, "এ, অইবো, তাইন কুনু আলিম নায়। তাইন কুনু আলিম নায়।" বুঝো না কিতা কও, তাইন তো আলিম, এইন আলিম, এইন আলিম। এরে হুনো, চিনির মাঝে আইয়া মাঝে মাঝে বিঙ্গুল বইন না? বিঙ্গুল বইয়া যেন চিনি নে, ই চিনি দি কিতা বানায়? বিষ না? আর মাঝে মাঝে অউ চিনিত আইয়া মৌমাছি বয়, হে ই চিনি দি কিতা বানায়? মৌ। এক চিনি মৌমাছিয়ে নিলে ইগু দি কিতা অয়? মৌ। আর অউ চিনি বিঙ্গুলে নিলে কিতা অয়? বিষ। চিনি কিন্তু একটা। يضل به كثيرا ويهدي به كثيرا। কোরআন শরীফরে সিধা করি তর্জমা লইয়া ইগু হেদায়ত পাইবো, আর বেঁকা করি ওলা লইয়া ইগু গুমরা অইবো। এক চিনি। তো যাও, আপনার এই যে মানুষ আছে, যে শয়তান ইগু কিয়ামত পর্যন্ত আছে, ইগু তার রইবো। হি আব্বুর লগে আপনার বিয় করবো, লাগালাগি করবো, হি চলে, জানা রাখিও। ই যে শয়তান দেখবো, ইগু সাদে শয়তান নায়, ইগে আমরা তো দূরর কথা, তিন কড়ার বেটাইন নায়, বড় বড় বেটাইন্তরে হি ধুকা দিয়া ফালাই দে। মিশকাত শরীফর হাদিস, একদিন হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুরে আল্লাহর নবী কইলা, "আবু হুরায়রা, অউ যাকাতর যেটা ইয়ো আছে, তার নাম কিতা কইন, যেটা খাজুর আছে, অগুন তুমি ফর দেও। ও তাইন ফর দেওয়ার না, ফর দিতে দিতে বুড়া লাগের, কইলা, আর কত ফর দিতাম, নমাজও লাগি যায়, সময়ও কাটিব, আল্লাহরে ডাকা অইব, আর ফর। যেমনে নমাজও লাগছইন, দেখইন গিয়া নের গিয়া খাজুর। থাবড়া মারি ধরলা, ধরিয়া কইলা, নমাজ ভাঙ্গিয়া কইলা, কি অইছে? মাফ দেখো, আর ইতা অইতো না, যাইয়া। অউ কইয়া তো তারে বিদায় দিলাইলা। ফিরিবার নমাজও লাগলা, দেখইন, হউ বুয়াইয়া ফিরিবার নের গিয়াও ফিরিবার ধরলা, ধরিয়া হি কইলো, আর অইতো নায়, যাইয়া ছাড়ি দিল। অউ ছাড়ি দিলা। 3 নম্বর বার ফিরিবার আইলো, আইয়া নের গিয়া, লইয়া যার গিয়া, তাইন কইলা, না, ইবার আর তুমারে ছাড়া ছাড়ি নাই। তিনবার অইয়া। খালি খাজুর চুরি করাত আও আর খও আর বেলচা বেলাও ছাড়ি দেই, ইবার কইতো। হি দেখলো ইবার আবু হুরায়রা ছাড়িতা নায়, কইলো, তুমার একটা মসলা হিকাইমু ছাড়িবার, বলে, কও, কও কিতা মসলা? বলে, কুনু মানুষ যদি ঘুমাইতে সময় আপনার সূরায়ে আয়াতুল কুরসি অগু যদি পড়িয়া ঘুমায়, আল্লাহু লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম, তে এগু পড়িয়া ঘুমাইলে শয়তানে তারে কুনু কিতা আসর দিতো পারতো নায়। কইলা, যা, এগু হিকলাম, যা। কিন্তু দুই মসলা সাবিত অর, ইয়াদ রাখিও। বাদর দিন বিয়ানে গেছইন, যাওয়ার বাদে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দেখিয়া মুস্কুরি হানি ধরিয়া কইছইন, আবু হুরায়রা, কিতা খবর? এখন নবীয়ে গাইবর খবর জানইন নি না জানইন না? জানইন করি তো কইলা, আসি আসি, আবু হুরায়রা, কিতা খবর? বলে, ইয়া রাসূলুল্লাহ, কইন না জানি, খালি হাঁস নখ ছাড়া চুরি করি লইয়া গিয়া খাজুর। আমি দেখছি বলে চুর খালো। বলে, এগিয়ে আমারে মসলা হিকাই দিছে, আমি তারে ছাড়ি দিছি। বলে, কিতা মসলা? বলে, কইছে আয়াতুল কুরসি পড়িয়া ঘুমাইলে শয়তানে কিতা করতো পারে না, ফরিদ দিতো পারে না, আপনার কুনু আসর করতো পারে না। বলে, মসলা ঠিক আছে, অইলে মুফতি চিনছো নি? বলে, না। বলে, মুফতি অইলো শয়তান। সাল্লাল্লাহু আলা মুহাম্মদ।